자, 이번에는 제2초대석 시간입니다. 오늘 두 분이 귀한 시간을 또 내주셨네요. KBS 창원총국. 아, 이것 때문에 창원에서 온 거예요? 네. 너무 고맙네. 3시간, 4시간 걸렸을 텐데. 고마운 건지 컨텐츠에 따라서 고마울 수도 있고 괜한 짓을 한 걸 수도 있습니다. 창원총국 디지털팀 강태호, 김홍성님 대단히 고맙습니다. 어서 오십시오. 와, 창원에서 너무 고맙습니다. 자, 본인들 소개를 좀 부탁드리겠습니다. 네. 안녕하세요. 저희는 KBS 창원총국 디지털 컨텐츠 팀 에디터 역할을 하고 있는 강태호. 네, 인턴 김홍석입니다. 반갑습니다. 네. 아, 굳이 뭐 창원 안 붙여도 누가 창원이네. 네네. 디지털 팀에서 이제 두 분이 진짜 이 프로그램을 위해서 오신 거예요? 네, 저희가 너무 오전부터 준비해서 고맙습니다. 올라왔습니다. 오신 이유가 분명히 있을 텐데 네. VCR로 준비를 했다고 합니다. 자, 왜 왔는지 VCR을 통해서 일단 만나 보겠습니다. 이전에는 주로 전문적인 마약 판매책이나 투약자들이 서로 만나서 필로폰을 거래하는 방식으로 많이 이루어졌으나 최근에는 그 인터넷 사이트나 SNS성의 마약 판매 광고 글을 올리고 이걸 보고 구매를 한 일반인들에게 주로 던지기 수품이라든지 택배를 통해서 거래하는 방식으로 변화하고 있습니다. 인터넷상으로 마약류를 판매 광고글을 올리는 사항도 지금 처벌을 받습니다. 이전에는 그게 처벌이 없었는데 법률이 새로 제정돼서 처벌이 강화되고 있는 상황이고, 저희들이 그 수사 과정에서 관련 사이트를 확인하면 방송통신심의위원회에 통보해서 바로 브랜드 처리하는 것으로 지금 조치를 하고 있습니다. 마약의 그 결과는 뻔합니다. 마약을 하지 않으시는 게 좋을 것 같습니다. 네, 영상 보고 왔습니다. 그 영상이 어떤 영상인지 좀 소개 좀 부탁드리겠습니다. 네, 지금 방금 출연하신 분은 경남지방경찰청 마약수사대 대장님이시고요. 일부러 그 사투리 과장해서 하는 거 아니에요? 이렇게까지 쓸 수 있나, 사투리를? 죄송합니다. 왜 죄송한 게 뭐 있어요? 그냥 있는 대로 다. 지역어를 쓰는 거예요. 제가 깜짝 긴장됐어요. 아니, 너무 사랑스러워가지고. 네, 그 대장님께서 네. 제가 이번에 버닝썬 사태도 있었고 또 경찰에서 2월에서 5월까지 마약 일제 단속을 하셨어요. 이제 네. 그런 내용들을 같이 담았고, 그리고 또 마약의 위험성이라든지 마약에 또 호기심을 가지면 안 되겠다는 그런 내용들을 위주로 컨텐츠가 제작이 되었습니다. 그러니까 저 컨텐츠는 그럼 어디로 나가는 거예요? 저희는 그 KBS 유튜브에서 KBS 경남이라고 치시면 그 저희 채널에 유튜브에서만 볼 수 있는 리얼리즘 R, 리얼리즘 거기, R. 네, 재생 목록에 그 저 컨텐츠를 풀 영상으로 또 보실 수가 있습니다. 우리 제이 베꼈냐? 참 여러 가지가 있습니다. 그 유튜브에서만 볼 수 있는 컨텐츠인 네, 거군요. 유튜브에서만 볼 수 근데 있습니다. 굉장히 그 성의가 있네요. 일단 컨텐츠 자체가. 저희가 좀 환경이 그렇게 넉넉하진 않지만 네. 그래도 그 상황 속에서는 저도 마찬가지고 저희 같이 일하는 친구들이 그 주어진 환경 안에서는 진짜 최선을 다해서 좀 제작을 하고 아니, 있습니다. 본방에는 못 내요? 저희가 좀 축약을 해서 네. 저희 로컬용으로 9시 뉴스에도 한 2분 정도, 1분 반에서 2분 정도 지금 방송되고 있어요. 반대로. 근데 네. 그 퀄리티가 괜찮은 것 같아요. 맞습니다. 네. 그 많은 분들이 지금 보고 계십니까? 사실 조회수는 그렇게 높지 높지 네, 않구나. 그래서 여러분들의 관심이 진짜 필요한 채널입니다. 다시 한번 그 채널명을 말씀해 네, 주시죠. 유튜브에서 KBS 경남이라고 KBS 경남. 네, KBS 경남이라고 검색을 하시면 또 좋은 컨텐츠들을 또 보실 수가 있을 것 저 같습니다. 정도 퀄리티의 컨텐츠를 얼마에 한 번씩 올리십니까? 저희가 근데 저것만 제작이 되는 것이 아니라 뭐 자막 뉴스라든지 그 외 컨텐츠 제작들, 그래서 저희도 라이브 방송을 하고 있거든요. 네. 지역의 이슈들 그런 부분들 때문에 2주에 하나 정도는 지금 생각을 하는데 사실 그게 쉽지는 않고 있습니다. 자, 그리고 또 하나의 VCR이 더 VCR은 음악도 못 틀고 기사를 띄워. 기사를 또 띄워준다고 합니다. 캐송합니다. 예, 캐송합니다라고 그리고 또 많은 반응을 이끌어낸 거라고 하네요. 캐송합니다. 이 뭐죠? 이건 이제 저희가 이제 현장 실습생들이 자발적으로 나서서 만든 영상인데 네. 이제 KBS에 대한 20대들의 인식을 직접 조사를 해서 현장에서 이제 그런 이야기를 들어보고 이제 20대들이 KBS를 어떻게 생각하는지
대해서 이제 조사를 했습니다. 아. 네, 그렇게 만든 컨텐츠 영상입니다. 그래. 그래서 결론은 뭐로 났어요? 아 이제 사실 원래는 이 영상을 캐송합니다 같이 이제 KBS의 비판적인 인식으로 만들 게 아니라 왜 약간 유튜브 같은 것만 보고 TV를 안 볼까에 대해서 조사를 했었는데 네. 사람들이 생각보다 KBS가 너무 노잼이다, 약간 아재 방송 같다라는 그쪽 부분이 많아서 그런 이미지가 저희가 있지. 나가다 보니까 생각보다 또 충격을 좀 받아가지고 아. 기획 의도를 살짝 틀어서 이제 만든 영상이었는데 생각보다 20대들이 KBS에 관심이 너무 없더라고요. 그 생각보다요. 원래 그렇다고. 아니 본인은 관심 있었어요? 뭐 20대 네, 저 네 원래 뭐 20대 인데 관심 있는 척을 하고 그러세요. 사실 저도 잘 안 보긴 하는데 그 안 보는 제가 예상한 것보다도 더 많이 안 보시더라고요. 그래가지고 이제 좀 충격을 받아서 만들게 된 영상입니다. KBS 강원 총국 디지털 팀에도 창원. 창원 네, 총국. 네. 뭐 이렇게 화를 KBS 경남. 네, 네. 경남. 거기 디지털 팀에 이제 두 분이 같이 네. 있으신 거고. 그럼 거기에서 이제 계속 근무하시는 겁니까? 네, 저는 계속 근무를 하고 네. 이 친구는 이제 다음 주까지 현장 이제 인턴 과정이라서. 아, 인턴. 네. 그럼 인턴 그 기간이 끝나면 어떻게 되는 거예요? 다시 이제 학업으로 돌아가는. 아, 대학생이에요? 네, 그렇게 아, 그러시구나. 그러면 이제 졸업하면은 이 언론사에 취업을 생각하고 있나요? 네, 저는 PD가 꿈이라 가지고. 아, PD. 네. 야, 형 좀 쏘줘라. 아, 이거. 저도 먼저 뽑히고 나서. 얘 너무 쓰는 애들만 쏘. 네, 저도 뽑히고 나서 일단. 네. 글쎄, 교수님이 로컬에서 이렇게 열심히 하는 거에 대해 평가를 좀 해주세요. 예, 예. 그러니까 저기 로컬에서 사실은 독자 콘텐츠를 만들기가 굉장히 어려운 조건이잖아요. 예산도 되게 부족하고 실제로 내보낼 때도 사실은 없죠. 이렇게 메인에서 이렇게 전송받은 거에다가 이제 그 지역 콘텐츠 약간 살짝 뉴스나 이런 식으로 집어넣는 이제 그런 방식이라 아예 이제 디지털로 오리지널을 만들어서 그거를 TV로 반영하려고 하는 거는 어려운 조건에서 굉장히 좋은 결정이라고 생각을 하고요. 근데 문제는 이제 많이 보여줘야 되는데 그러려면 우리가 아직은 KBS가 디지털로 뭔가 독자적인 플랫폼을 가지고 있다라고 하는 생각이 잘 안 들고 유튜브를 아무리 활용한다라고 하더라도 사실은 KBS가 디지털로 뭔가를 하고 있어라는 생각을 잘 못하기 때문에 그래서 아직까지는 장벽에 좀 많이 부딪혀 계실 것 같아요. 근데 저는 굉장히 훌륭한 시도라고 생각을 하고 아까 마약수사대 같은 것도 그렇고 캐송합니다는 저 개인적으로 제가 봐서 상당히 인상적인 그런 또 브랜드는 가치가 컨텐츠고요. 있을 것 같은데요. 캐송합니다. 이거는 젊은 KBS의 지역이기 때문에 어떤 면에서는 가능했던 컨텐츠라고 저는 보거든요. 솔직한 자기 비판을 할 수 있는 어떤 굉장히 중요한 계기였고 사실은 중앙에서 스스로가 하는 것들은 그렇게까지 쉽지는 않았을 것 같아요. 이런 식의 컨텐츠들은. 또 한 가지 얘기해주고 싶은 건 최근에 보면 우리 오늘 이제 촬영한 내용에도 나옵니다만 지금 중앙 언론이 뭔가를 보도했는데 사실은 지역 언론에서 반박당하는 경우 굉장히 많아졌어요. 뭐 손혜원 의원 보도 사건이라든가 여러 가지 것들도 그랬지만 실질적으로 지역의 정보들이 사실 교정이 일어나고 지역의 시각과 그다음에 서울이나 수도권의 시각이 굉장히 다를 수 있다라고 하는 것들이 드러나는 건 전 되게 좋은 저널리즘상의 변동이라고 생각을 하는데 그런 면에서 이런 지금 KBS 경남에서 만든 컨텐츠들이 약간의 이제 뭐랄까 좀 보완제 역할을 충분히 할 수 있을 거라고 저는 생각을 하거든요. 그래서 이런 게 독자적으로 그냥 단순히 그냥 한번 들어갔다 보고 이런 게 아니라 우리가 수시로 이 지역에 있는 디지털 컨텐츠 같은 것들을 찾아보는 정도의 패턴들을 만들 수 있는 수준까지 좀 가면 좋을 것 같아요. 그러기 위해서는 이런 컨텐츠들이 이제 자꾸 눈에 띄고 그다음에 우리한테 익숙해져야 한번 들어가 봐야겠네. 그다음에 문제 있을 때 한번 확인해 봐야겠네. 예를 들면 울산에서 현대노동자가 뭔가 파업을 했다는데 이거는 단지 그냥 그 중앙 언론 볼 게 아니라 여기 들어가서 한번 봐야겠네. 네. 이런 식의 생각이 들게 만드는 것이 상당히 중요하다 생각해요. 아, 두 분의 역할이 생각보다 좀 무겁네요. 새로 네. 아, 새로 알게 됐습니까? 알겠습니다. 알겠습니다. 오늘 그 먼 길 오셨는데 꼭 하고 싶은 얘기 있으면 자유롭게 아무 얘기나 하다 가세요. 뭐 저부터 얘기해도 될까요? 네. 저희가 창원 총국이라는 이름으로 올라왔는데 저희 KBS에는 9개 총국들 그 총국들마다 또 지드 컨텐츠 팀들이 있고 좀 많은 노력들을 하고 있거든요. 좀뭐 저는 아니, 딴 데까지 챙겨. 지금 창원도 지금. 네, 어쨌든 우리 지난번에 많은 노력을 부산도 했으니까. 갔었잖아요. 아, 네, 창원만 하세요, 창원만. 네. 네. KBS 경남만 봐주십시오. 네. 저희 정말 관심을 가져주시면 조회수 1 그리고 구독자 1분 그리고 좋아요 하나가 저희는 정말 소중하거든요. 그 힘으로 정말 좀 열악한 환경에서 제작을 하고 있으니 꼭 좀 관심 좀 부탁드리겠습니다. 아유.
왠지 모를 좀 진정성이 좀 느껴지는 그런 캐릭터입니다. 네, 진심입니다. 우리 이제 어차피 뭐 떠날 거니까 네. 뭐 나중에 SBS가 누르죠. 네, 소속감은 많지는 않을 것 같습니다만 그래도 하고 싶은 얘기 있으면 한마디 하시죠. 얼마나 일하셨어요 그러면? 저는 이제 6개월 차. 6개월. 네. 네. 이제 앞에서 말씀하신 것처럼 좀 약간 열악한 환경에서 일을 하게 됐는데 뉴스 경남 좋아요와 구독 좀 많이 눌러주시고 이제 그런 걸로 저희가 열심히 만들어서 약간 저희 대학생들 아니면 또 창원 KBS만이 할 수 있는 그런 영상들 많이 만들 테니까 많은 관심 가져주시면 감사하겠습니다. 아, 그 PD 지망생으로서 네. 우리 전올림 토크쇼 제의를 혹시 보신 적이 있습니까? 네, 본 적 있습니다. 아 있습니까? 아 그럼 프로그램 관점에서 어떤 프로그램인지 평을 좀 부탁드릴게요. 사실 자발적으로 본 건 아니고 네. 이제 학교 중에 교수님이 과제로 내주셔가지고 네, 이거를 보고 이제 리포트를 쓰게 됐었는데 네. 그때 아, 이제 주제가 뭐였어요 그때? 저는 그때 약간 JTBC 그때 관련해서 좀 아, 약간 저 예전에 초반기에 했었는데 네. 이제 그거 보면서 약간 KBS에서도 이런 좀 약간 독자적인 좀 비평적인 이런 프로그램을 하는 것 같아서 관심 있게 생각하고 있었는데 요새는 제가 인턴하기 바빠가지고 좀 잘 못 챙겨보고 있는데 끝나면 이제 더 열심히 챙겨보도록 하겠습니다. 아니 그때 이 숙제 때문에 어쩔 수 없이 네. 죽을 맛으로 봤을 텐데. 아니, 그런 거 그러니까 아니에요. 보니까 어떠셨어요? 근데 저도 사실 이렇게 보면은 처음 봤을 때 50분짜리 영상이었는데 네. 좀 50분 동안 지루하게 못 볼 것 같아서 넘기면서 봐야겠다 생각했었는데 네. 생각보다 재밌어가지고 순삭이지? 네, 쑥 가더라고요. 순삭이야. 다음 편도 보고 있더라고요. 네, 그래가지고 재밌어가지고 네. 아 교수님이 우리 그 정준희 교수님을 좀 높게 평가하나 보네. 맞습니까? 네, 이렇게 어느 평가하고 분인지 알 것 아, 같은데. 아는 분이에요? 아는 분이에요. 모르겠어요. 얘기 안 했으니까. 네. 짐작은 가서. 아 그렇군요. 알겠습니다. 아, 이 멀리서 오셔가지고 이렇게 또 분위기가 짧게 죄송한데. 얘기하고 이 다른 분위기가 얘기고. 상당히 좀 죄스럽네. 근데 더 이상 궁금한 게 없어요. 네. 아무튼 각자의 자리에서 열심히 좀 했으면 네, 좋겠습니다. 알겠습니다. 네, 지금까지 KBS 창원천국 디지털팀 강태호, 네. 김홍성님이었습니다. 고맙습니다. 감사합니다. 아유, 너무 고맙습니다. 네네. 좀 자비로 온 거 아니에요? 자비로? 좀 미안하네. 출장으로 왔어요? 다행이다. 좀 미안해. 네.